มอลำซิ่งชัดชัยมีโชค สวัสดีพี่น้องสู่ผู้สู่คนครับ สวัสดีพี่น้องชาวอุทุมพรพิสัย สวัสดีพี่น้องทีมงานเจ้าภาพครับ มาบัดนี้สิกล่าวถึงตอนพระอินทร์เจ้า จำแลงเป็นพราหมณ์เฒ่ามาขอพระนางมัทรี ด้วยเมตตาสร้างทานบารมี จึงยกพระนางนี้ให้พราหมณ์ตามขอ ฟ้าดังลั่นสวรรค์สั่นสะท้าน ทิ้งทุกอย่างปล่อยวางให้สิ้นไป เป็นนิทานศาสดาสอนไว้ สัตตบรรณชาดก เอาหั้นนี้สิกล่าวถึงตอนที่สองเฮา เป็นทรงบ่คือเก่าตั้งแต่มีเขาเข้ามา เจ้าแนมเห็นฮักแท้บ่มีค่า เลยถืกปาถิ่มไว้ซ่างหัวมัน น้ำตาหลั่งรินไหลทั้งสองแก้ม เหลือใจแห้งถืกแย่งเอาเจ้าไป คือสิตายตอนนี้เจ็บหลาย เฮ็ดใจบ่ได้เด้อ ข้อยบ่แม่นพระเวสสันดรนิสาดก ที่สิยอมยกพระนางมาสีพราหมณ์เฒ่า ต่อให้เป็นพระอินทร์จำแลงลงมาก็คือเก่า บ่มีไผมาพรากเจ้าจากอ้ายไปได้ดอก บ่อยากรอชาติหน้า ขอฮักเจ้าในชาตินี้ อยู่กันอีกพันปีเจ้าอย่าหนีจากกัน โอฮะ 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 โอ โอฮะ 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 โอ โอ้ย บัดนี้ ใจฮักนางยังคงมั่น บ่มีวันสิเปลี่ยนแปลง แม่นสิถืกเขาแย่งเอาโตน้อง บ่หวนคืน ตื่นขึ้นมาในตอนเช้า ภาพวันเก่ายังกอดสาว บัดนี้กอดขวดเหล้าได้นอนไห้ ใส่แต่หมอน หากทำตามคำสอนของพระเวสสันดรเมา ฮักปานใดให้อดเอาให้ลืมเจ้า คิดว่าทาน แต่ว่าตัวของเฮานั้น มันก็แค่คนบาปหนา ลืมบ่ได้ดอกลา ทางอ้ายนี่มันจืด หมอลำซิ่งชัดชัยมีโชค จากอุบลราชธานีครับ สวัสดีพี่น้องทีมงานเจ้าภาพนะครับ วันนี้ตั้งใจมากนะครับ ซอยขันซอยงานนะครับ วันนี้แสดงความยินดีกับทางด้านพี่ชายด้วยนะครับ ยินดีกับสำนักงานเสี่ยโก๊ะธุรกิจบันเทิงครับ ขออภัยในการอันแต่งตัวบ่ค่อยสุภาพปานใดเด้อพี่น้องเด้อนะครับ สวัสดีครับป๋าครับ พ้อกันคือเก่าเนาะป๋าเนาะ สูบยาเบิดแล้วบ่ ทักทายพี่น้องชาวสะพูครับ พี่น้องชาวอุทุมพรพิสัยนะครับ อย่างเป็นทางการเด้อครับ ชื่นชอบแบบใดนะครับ สั่งจองมาได้นะครับ ชื่นชอบผลงานเพลง ผลงานกลอนลำ สั่งจองได้นะฮะ ข้อยบ่แม่นพระเวสสันดรนิสาดก ที่สิยอมยกพระนางมาสีพราหมณ์เฒ่า ต่อให้เป็นพระอินทร์จำแลงลงมาก็คือเก่า บ่มีไผมาพรากเจ้าจากอ้ายไปได้ดอก บ่อยากรอชาติหน้า ขอฮักเจ้าในชาตินี้ อยู่กันอีกพันปีเจ้าอย่าหนีจากกัน โอฮะ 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 โอ โอฮะ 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 โอ โอ้ย ขอบคุณเสียงปรบมือครับ ขอบคุณนะครับ ขอบคุณทุกกำลังแรงเชียร์แรงใจเด้อนะครับ มื้อนี้อันขอออกตนออกตัวซะก่อนเด้อพี่น้องเด้อนะครับ บ่ได้เอาชุดเหลื่อมมานำนะครับ ชุดเหลื่อมลืมไว้อยู่บ้านนะครับ แล้วงานกลางเว็นกะลวงมาหาพี่น้องเลยนะครับ ผมขออภัยในการแต่งตัวไม่ค่อยสุภาพก็แล้วกันเนาะนะครับ เอานำบ่หลายนะครับ ศิลปินเฮามีหลายผู้หลายคนนะครับ ผมประมาณ 6 7 8 9 10 กว่าชีวิตนะครับ ผมมามื้อนี้นะครับ พี่น้องเสี่ยโก้เอามาลำบ่ครับ เอามากินเหล้านะครับ ผมขอบคุณหลายๆเด้อครับ อ้ายครับ อ้าว พี่น้องครับ บ่ว่าสิเกิดอีหยังขึ้นกะซ่างครับ แม่นว่าพี่น้องสิถืกผัวป๋า แม่นพี่น้องสิบ่ถืกเลขลาว แม่นพี่น้องสิเฮ็ดหยังมากะซ่าง พี่น้องหน้าเวทีกินเบียร์กับหมอลำซะก่อนนะครับ พี่น้องครับ มีงานซุมื้อนี่ บ่แม่นว่าลำม่วนเด้ กินเหล้าเก่งซื่อๆ เด้ จั่งมีงาน เอ้า จั่งใดก็ให้พี่น้องหน้าเวทีเจริญเจริญเด้อครับ สู่ผู้สู่คนครับ เจริญเจริญนะครับ เอ้า บัดนี้เดี๋ยวพาพี่น้องฟังลำกันจักหน่อยนะครับ ฝากต้อนจักประมาณสามสี่ผลงานกลอนลำ เดี๋ยวมื้ออื่นมีภารกิจนะครับ เดินทางแต่เช้านะครับ มีงานยามมื้อเช้าเนาะนะครับ พี่อาจารย์ดนตรี อยากลืมเมียเขาครับ พิเศษผลงานกลอนลำ เดี๋ยวพาพี่น้องฟ้อนนำกันในรอบนี้นะครับผม เป๊กเบียร์ไปนำ ฟังลำไปนำ ก่อนสิร้องสิลำไปหน้าพี่น้องครับ กินเบียร์อีกสักก่อนครับ เอาละน้องเอ้ย ขอบคุณอาจารย์นักดนตรีครับ วันนี้ทีมงานเจริญเจริญการดนตรีนะครับ สานฝันผมไล่ออกแล้วครับ วันนี้ยึดวงเด้อ วันนี้ยึดวงเด้อ เขาบอกว่าเธอนั้นมีผัวแล้ว ผู้ใดบ่ทันมีผัวขอเสียงหน่อย ครับ ผมควรพิจารณาตัวเจ้าของเด้อ แต่ขนาดซุมื้อนี้พระยังมีผัว โอ้ย พระยังมีเมียเนาะ โอ้ย หาขวบมัน ขอบคุณครับ เช้าสองแลงสองบ่ครับ โอ้ครับ ผมให้แลงสามเลยครับ ป๋าครับ จัดให้เด้อครับ ละเธอมีผัวอยู่แล้ว เป็นหยังเฮ็ดให้ชายหลง บอกอ้ายมาตามตรง บ่ว่าหยังดอกพ่อน้อย นี่มาคอยตั๋วอ้าย บอกว่าบ่มีไผ จนโตน้องได้หลงเชื่อ ฮักเบิดใจบ่เหลือ จั่งได้เห็นจั่งได้ฮู้ มีผัวซ้อนก่อนพี่ชาย บ่มีผัวบ่ครับคนนี้ ครับ อย่ามีเถาะครับ ผัวมันยากครับ กินเบียร์ก็ยาก และจั่งแม่นเฮ็ดให้อ้ายระทมทุกข์น้องง่อยเหงา มักเมียเขาเบิดใจ เฮ็ดจั่งใดสิลืมได้ อยากลืมเมียเจ้าของครับ อ่ะ ฟ้อนนำกันเด้อแม่เฒ่าเด้อ ฟ้อนนำกันซะก่อนเด้อ กินเบียร์บ่ กินเบียร์บ่ สุขใจแรกฉันได้พบเธอ ได้รักเธอฉันมีสุขยิ่งนัก ฉันก็รู้ว่าเธอก็รัก ว่าเธอก็รัก รักฉันเหมือนกัน สองเราสองคนหนึ่งใจ ยิ่งชิดใกล้เราก็ยิ่งผูกพัน ความรักเราเริ่มเบ่งบาน เหมือนดังสวรรค์พร้อมจะยินดี ต่อมาได้รู้ความจริง ทุกๆ สิ่งฉันจึงช้ำชีวี รู้เห็นว่าผัวเธอมี ไม่รู้จะทำไงดี เพราะตัวฉันนี้รักเธอแล้วหมดใจ กรรมของอ้ายหรือเวรของเธอได้มาพ้อเพียงผ่าน กรรมของอ้ายหรือเวรของเธอได้มาพ้อเพียงผ่าน นักกันส่ำนี้ร่าร่ากังจร คิดเอาตอนนำเสียเมียเขา ลงมามั่วฮักเธอเบิดแล้ว ใจใช้แปลวบ่ยามบ่เห็นมาคู่คักแน่ อุกใจคักแท้บ่มีมื้อสั่งเซา หัวเจ้ามีผู้นอนเตียง ผัวนอนเตียงบ่มีวันเว้น เป็นหยังเด้กันเสียเวลา มาเว้ากับพี่ มาเฮ็ดให้พี่เสียฮู้ คักหลาย มารักฉันทำไม รักทำไม รักฉันทำไม เธอก็รู้ว่ามีคู่ใจ รักฉันนี่เพื่ออะไร มารักทำไม ให้ฉันพร้อมตรง ข่มใจให้ลืมตัวเธอ ยังรักละเมอทุกวันทุกคืน ที่รักที่รักของคนอื่น รู้ไหมฉันนอนสะอื้น คงสุดใจฝืนตัดจากใจเรา ว่าเหงาบ่มีสดชื่น ว่าเหงาบ่มีสดชื่น วันคืนบ่เป็นตาอยู่ ตัวพี่ชายเป็นเพียงแค่ชู้ให้ชาวบ้านเพิ่นคิดหยัน กันสัมพันธ์ที่มี ตัวอ้ายนี้มาสายเกินไป รักพี่ได้ต้องแต่ใจจากเจ้า คิดถึงบ่เศร้า เมียเขาเอ้ย เอาเมดเล่ของงานก่อนลำครับ ส่งต่อความม่วนความซื่นกันในรอบนี้นะครับ มักสาวเฒ่าให้ผู้สาวหน้าเวทีจักหน่อย พิเศษทีมงานผู้สาวมือสามเด้อ ผู้สาวมือสาม เอาพี่น้องเป๊กเบียร์ก่อน เป๊กเบียร์ก่อน เขาบอกว่าคบเด็กได้กินมาม่าครับ คบคนชรากินมาม่าห่อละ 8 บาทนะครับ แต่กี้กินห่อละ 6 บาท มันแพงครับ โอ้ย โอเคครับ โอเคครับ ช่วยกันหน่อย เหลือใจแค้นหาแฟนกับบ่มี มาเสียฟอร์มเฮายังหนุ่มส่ำนี้ คนฮักอยู่ไส เหงาใจเต็มที่ เหงามาปีนี้อยากจะมีคู่ใจ คอยเนื้อคู่เจ้าอยู่แห่งหนใด คุณบ่หลายไม้ไว้กับบ่ได้ จากใต้จรดเหนือ ลบเหนือเหลือใจ หาแฟนบ่ได้เปลี่ยวใจร้อนแล้ว เฮ้ย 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 มา เหมือนบุญบันดาลได้พบผ่านสาวเฒ่า อายุเจ้า 40 ปลายไว้ยังแฮง งามส่ำเฒ่าสาวเจ้าปากแดงๆ งามน้องแต่งเสน่ห์แฮงแทงใจ สาวส่ำนี้ สาวส่ำนี้ 18 ปี มีหมอยไป สาวส่ำนี้ 40 ปีน้องยังจบ หากได้พบเธอน้องคงเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญพลาอ้ายถืกใจคัก ฮักสาวเฒ่า ห่างหรือไม่ ตัวอ้ายจะไม่เอา คงสุขแสนแม้นได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา หลงฮักสาวเฒ่าคันบ่ได้เจ้า คงงบแตกต่าง คันบ่ได้สาวสะพูเมือบ้านมื้อนี้ ตายแท้ๆ ครับ ตายแท้ๆ สักลงก็บอกรวดแล้ว เหมือนบุญบันดาลได้พบผ่านสาวเฒ่า อายุเจ้า 40 ปลายไว้ยังแฮง งามส่ำเฒ่าสาวเจ้าปากแดงๆ งามน้องแต่งเสน่ห์แฮงแทงใจ สาวส่ำนี้ 40 ปีน้องยังจบ หากได้พบน้องคงเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญพลาอ้ายถืกใจคัก ฮักสาวเฒ่า ห่างหรือไม่ ตัวอ้ายจะไม่เอา คงสุขแสนแม้นได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา หลงฮักสาวเฒ่าคันบ่ได้เจ้า คงโลกแตกต่าง ทีมงานกิกกี้แดนขอเสียงหน่อย เออ เอาซ้ำนี่ละ ขอหน่อย บ่ได้ขอหลาย ชุดดำสไปแดง เปลี่ยนจังหวะกันจักหน่อยพี่น้องครับ สวัสดีโจๆ กันจักหน่อย สูบยาเบิดแล้วบ่ปะ โอ้ย ข่อยเอฟซีเจ้าแฮงเลยเนี่ย ไปติดตามเจ้ามาแต่ในวิทยุธานินทร์พอดีเนี่ย เขาบอกว่าสาวเสื้อดำเป็นคนที่ป๋าผัวนะครับ อ้ายพบน้องเป็นประจำ ผู้สาวชุดดำถือสไปแดง เมื่อตะวันสิ้นแสง นั่งจองตำแหน่งโต๊ะหน้าเวที ฟังเพลงนอกบ้านจนติด ปล่อยชีวิตเต้นไปตามดนตรี เบื้องหลังที่น้องเป็นแบบนี้ เขาบอกว่ามีคนทำช้ำใจ สไปออกแสงแรงฤทธิ์ เพลงเพื่อชีวิตเต้นเป็นฟรีสไตล์ สตริงลูกทุ่งหมอลำ โบดักสีดำต่อด้วยคนลำใหญ่ มอเตอร์ไซค์ห้างเพิ่นเข้าไป รักเขาทำไมช้ำด้วยน้ำตาหมดเนี่ย เอ้า อ่ะ ช่วยกัน ช่วยกัน เสี่ยโกะบอกว่าในฐานะที่ข้อยเป็นหมอลำอยู่มานำกันนี่คือข้อยเฒ่ากว่าหมู่เด้ รออยู่เนาะแม่เนาะ รออยู่เนาะแม่เนาะ อู้ เว้าถืกใจแม่ กินเบียร์นำลูกเขยก่อน ในฐานะอันข้อยเฒ่ากว่าหมู่ เดี๋ยวข้อยสิลำกลอนไว้จักหน่อย แล้วกะให้น้องๆเพิ่นขึ้นมาลำเนาะ เนาะแม่เนาะ แม่นครับ แม่เฒ่าครับ ปิ๊กซะก่อนครับ แม่เฒ่า ปิ๊กซะก่อนครับ ปิ๊กซะก่อนครับ ปิ๊กซะก่อน โอ้ย อยากเป็นลูกเขยบ้านสะพูดีเนาะ ปาแม่เยส้มก่อนนะ ลูกเขยหล่าแม่พิมพ์เนาะ เอ้า บัดนี้เดี๋ยวผมสิลำกลอนถิ่มไว้จักหน่อย เดี๋ยวจะให้น้องๆลำ ในฐานะข้อยเฒ่ากว่าหมู่ ข้อยสิลำถิ่มไว้เด้อ มื้ออื่นข้อยมีแห่เช้าอยู่ตุรกี แล้วก็แห่บ่ายอยู่อันบาห์เรนเด้อแม่เด้อ มันสิขึ้นเคียงบ่ทันเด้ เอ้า พี่อาจารย์นักดนตรีนักกลแตดเฮา อันลำกลอนให้แม่เฒ่าเฮาฟังจักหน่อยเนาะ เนาะ คุณพี่เนาะ ฟังลำนำเนาะแม่เนาะ ครับ ครับ แม่เฒ่าครับ โอ้ย จะแม่นแม่เฒ่างามปานนี้ ลูกสาวสิงามปานใดเนาะ นี่เนาะ บอกครับแม่ ลูกสาวแม่อยู่ ป.ใดล่ะครับ อยู่ ป.ใดล่ะ โอ้ จบปริญญาตรีพุ้นบ่ อ้าโธ่ อยู่เฮือนผมก็เลี้ยงแต่ไก่ตีแล้วแม่ เอ้า เดี๋ยวพาพี่น้องฟังลำกลอนซะก่อนเนาะ เดี๋ยวจั่งให้น้องๆเขามายาวให้ฟัง ครับผม ครับผม โอ้ย คันบ่ติดว่าเฒ่ากว่าหมู่นี่บ่ลำพร้อม อ้าว ฟังลำแม่ ฟังลำบัดนี้ ละปลาร้าเอ้ย แก้มเจ้าปลาร้า ปลาร้าเอ้ย แก้มสาวหน้าเวทีบ้านสะพูก็เป็นสีปลาร้า ละมามื้อนี้มาพ้อหมอลำซ่าจั่งแม่นข้อยดีใจ ให้เพิ่นเก่งเข้ามา ให้เพิ่นหนาลงไป คันหนาไม้สิบัก หนาผักสิต้มกิน หนาดินสิปั้นหม้อ หนาศอกก็บ่ถาม หนาถามก็บ่อึด กลอนลำมีประพฤติผิดถืกไปฟังเอา อย่าเว้าใหญ่คือหลาย เดี๋ยวสิไงหีตรงบนลงหาน อีแม่ละมักหม่องหีตรงเนี่ย อีแม่ละมัก โอ้ย ละน้อ นวลนวลเอ้ย กินเบียร์ก่อน เอาโซนแม่เฒ่าโซน ในฐานะที่ข้อยเฒ่ากว่าหมู่ เสี่ยโกะบา เอาพาอีแม่ข้อยโยโย่ซะก่อน แม่เฒ่าโยโย่ หัวค่ำฟังลำซะก่อนเนาะแม่เนาะ โอ้ย แต่เป็นตาลุกไปฟ้อนนำเด้บัดนี้ มื้ออื่นเนี่ยข้อยติดแห่เช้าอยู่ตุรกีเด้อซื่อ มื้ออื่น ละแม่นว่าคุณนาย แม่นว่าคุณนาย พอดีแล้ว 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 สิลำเพิ่นเดินเที่ยว พอดีแล้ว สิลำเพิ่นเดินเที่ยว สมัยนี้สิลำแต่แนวเดียว บ่มีสับสะซ้อนแนวนั้นบ่ดี สู่มื้อนี้ละคนสอบลำเพิ่น มื้อนี้ละคนสอบลำเพิ่นโลด จะลึงแสกสีละมักมีแนวยั่ว หัวปลาย้อนขาขาวละหมู่ หัวปลาย้อนละขาขาวละหมู่ บาดทางหนูบ่นั้นกะดำปีดังกัน แบบหนึ่งนั้นคือเต้นแรปในบาร์ แบบหนึ่งนั้นคือเต้นแรปในบาร์ ขาวบ่ปานสำลีแล้วฟ้าปิวเหลือหาย ไหลเหลือล้นลำเพิ่นแบบใหม่ ไหลเหลือล้นลำเพิ่นแบบใหม่ ฮอดต้องมีมาลัยกะลำ แต่ต้องเล่ากะลำอ่อนอ่อนแอน เรียบเรียนแฟน แดนแฟนหลายอย่างคนดังฟังต้องไม่มาลีละสีให้กินไม่เกี่ยง เสียงดังก็บ่ท้องจันทร์คำเกิง เสียงดังก็บ่ท้องจันทร์คำเกิง มีแต่เสียงลำเพิ่นโกอีสานบ้านทุ่ง บ้านทุ่งก็ฟังแล้วม่วนใจ ผมนี่ได้เป็นนักแอวลำก่อน ผมนี่ได้เป็นนักแอวลำก่อน ก็ว่าเป็นผู้สอนก็ว่าดีพอใส่ ใครใหญ่ละใครดีใครดัง ใครใหญ่ใครดีใครดังก็ไม่เหมือนในหนังหน้าที่เขาแสดง จะแทงหรือว่าจะฆ่า จะฆ่าหรือว่าจะตี จะฆ่าหรือว่าจะตี ขนาดไหนตัวนี้ก็ยังมีหนังจีน เคยเห็นนี่มาแล้วหลายฉาก เค ยเห็นนี้มาแล้วหลายฉาก ขนาดเคราะห์ถูกดาบก็หัวยิ้มเฉยๆ โธ่เอ๋ยฉันหลงถูกแทง โธ่เอ๋ยฉันหลงถูกแทง ก็เห็นเลือดแดงๆ ก็ไม่เป็นอะไร ทหารก็ไปรบแนวหน้า ทหารไปรบแนวหน้าก็ถือปืนอากาก็มองทิ้งไปเลย เคยเห็นแล้ว เคยเห็นแล้ว เคยเห็นแล้วผัวลำดีคือว่า เคยเห็นแล้วผัวลำดีคือว่า สมัยพัฒนาต้องมีก่อนไม่เพิ่ม ไม่เพิ่มเสริมขึ้นจังดี จังดีเสริมขึ้นจังดี เอาพี่อาจารย์นักดนตรีเฮา สิเนืองๆ จักหน่อยบัดนี้ ยาวยาวยาว เอาฟ้อนเถาะแม่ฟ้อน นี่ล่ะพี่น้องเอ๋ย เพิ่นจั่งว่าสกเมืองฟ้ามีแต่แดดกับฝน สกเมืองคนกินเบียร์เมา กินเหล้าเมาแล้วก็ฟ้อน เพิ่นว่ากินบ่โฮบ่ฮ้องนี่เสียแป้งเอาเพิ่นขายเด้อีแม่เฮา เพิ่นว่าผู้สาวตายเบิดบ้าน สะผู้เบิดบ้านนี่บ่เสียดายเท่าเหล้าเฮีย ลูกกับเมียอยู่บ้าน ลูกกับผัวอยู่บ้าน สิกินขี้กะซ่างมัน แต่ว่าตอนนี้กินเบียร์ซะก่อนครับแม่เฒ่า กินเบียร์ซะก่อน ขอบคุณครับ อันนี้ซ่องตลกเด้อพี่น้องเด้อ อันนี้ซ่องตลกเด้อ ก่อนสิพ้อกับพระเอกเบิ่งตลกซะก่อน ครับ เบิ่งตลกกินเบียร์ซะก่อน แต่เบิดเอาเด้อเบียร์เนี่ย เบิดเอาเด้อเนี่ย เป็นขี้เหล้าที่ลำได้จักหน่อย ครับผม โอ้ยเนาะ เบิ่งไปเบิ่งมานี่ ก่อนสิได้ลูกสาว ขออนุญาตได้แม่เฒ่าก่อนเด้อนี่ ขออนุญาตอยู่ ขออนุญาตอยู่ ข้อยแฮ่งแต่แพ้ผู้เฒ่าอยู่ แฮ่งแต่รุ่นมีเงินเดือนนี่ ข้อยแฮ่งแต่แพ้คักนี่แม่ เบิดสาดแล้ววะ อาเจ้า ถ้าแม่เจ้า อ้าวฮันนี่ อ้าวฮันนี่ ฟังเสียงยังบ่เลยแม่นพี่น้อง ฟังเสียงยาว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  เอายาวยาวยาว เสียงเจ้าจะเสียงลำก่อนยาว หมอจะใส่โดนแล้วแม่นได้ตา ให้เจ้าสาวเขาใส่กัน อ้าวฮันนี่ อ้าวฮันนี่ บ่จดจดก่อนภาษาก่อนสอนกาย จดจดก่อนภาษาก่อนสอนกาย พานาไรบาไปนะแม่เหนียวเหนียวก่อนหนุ่ยอันนา อันนาลำนาไรนั่นแม่นวาดพอด ปากพละเก่งกว่ามันชั้นโอดโอดเขาเด้อกระบอกแคน บ่แคนเลียนลูกอ่านมาเด้อขมานั่นละแม่นนักหนา นักหนาบาลีละมันไม่ลุงเออ หันหนาไปสนใจนั่นละแม่นอยากฮู้ อยากฮู้บ่กลมกลมอย่ารอ ฮัลโหล ฮอดไสแล้วว่าหั่น เอาใหม่เด้อ บ่ถ่านเบิดว่าหั่นนี่ แบตเบิด แบตเบิด เอาใหม่เด้อบ่ อ้าวฮันนี่ อ้าวฮันนี่ ฮันนี่สาก่อนนอนาย บรรยายเด้อละแม่นก่อนหลัง ก่อนหลังอาปูฟังมันเดินเสีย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 เดิน เดิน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 เสียเดินไปนะบ่หาบ่ละมาต่อ เอาละนอนเอาละแม่นละบาดนี้ บาดนี้ละฟังกันละวันเด้อ โจโจ้เก่าผู้สาวก่อนสอนกาย โจโจ้เก่าผู้สาวก่อนสอนกาย พานาไม่บางเวลาเวียนเจ้าเงาก่อนเมื่อยงานนา อันนาลำนาไรน้องละแม่นละบาดก่อน ว่าคนเกียงก่อนมาชั้นโบโจดเขาเด้อกันละหมอแคน หมอแคนเลียนลูกปันมา เด้อขมาน้องละแม่นนักหนา นักหนาบอลีละมัดไม่ลงเออ หันหน้าไปสนใจน้องละแม่นอยากฮู้ อยากฮู้บ่กลมก็มาอยากรอ ก่อนลำเด็ดเด้อละแม่นท่าจ้อ ท่าจ้อนี่ล่ะบ่มันเม็ดนะ ก่อนลำเด็ดเด้อละแม่นเขาเขียน เขาเขียนว่าบาดเป็นเวรพลฟังเด้อพลนั้นละแม่นงานสร้าง มาสั่งเอาซุ่มกลางเอาแตง เอาแตง เอาแตง บักธรรมาเด้อละแม่นมาเหี่ยว บ่เหี่ยวละบาดน้ำเปรี้ยวไข่ซิมเนี่ย อยากฮู้จักเด้อแม่นก็ต้องจิ้ม ต้องจิ้มมาจิ้มมือละคนละคนละมาอะไรเพียงสาระก็ละกันแค่นี่กะลาเด้อละแม่นโยนแก้ว โยนแกงเสียงลุ่มบ่ทอ พันอะไรกันละตาจอ ตาจอบ่ไหลขันบางสวง ราชสีห์เด้อละแม่นถือกวาง ถืกบ่ล่ะบ่ต้องห่วง มาจกยกให้มีเด้อ ถ้าแม่นบทหัก บทหนักนักกีฬาลำแพ้ เมขลาเด้อ ถ้าแม่นโยนแก้ว โยนแก้วเร็วๆ เป่าเนี่ยเป่าเด้อเมียบ่เด้อเมียบักน้อย บ่น้อยบ่ค่อยท่าเบิ่งดู ไผอยากเห็น อยากฮู้ ไผอยากฮู้ แต่คนเดียวเบิ่งอันนี้หู ไผอยากรู้ให้ยับมา ยับมาอย่ารอเดี๋ยวเป่า แซงก็จะว่าสาวลมมันก็มาท่าเสียง ก็จะว่าสาวลมมันก็มาท่ารำมานาบาดตอน กองตุ้มใส่กัน ความมันหรือความสนุก ความมันหรือความสนุก ปลดปล่อยความทุกข์ไปให้กับงาน สนใจเวลาไม่ว่าง อยากคุยกับนางเป็นตัวต่อตัว แม่นผัวหรือแฟนกันแน่ แม่นผัวหรือแฟนกันแน่ หรือมานำกันหรือเป็นเพื่อนเป็นหมู่ จังที่อยากฮู้บ่ขาดข้องอยู่ใน ขอบ่ได้เลยส่งคำถามมา ไผเด้อนางอย่าซ้ำความเมา หยุดกินข้าวละบัดยำสลัม สลัมมาเว้ากันใหม่ ไหมตาจะไว้ซ้ำแกงจังดี ปีนี้ปียังเหมือนเก่า ปีนี้ปียังเหมือนเก่า แบบไหนก็เอาลำในเหมือนเดิม จะเข้ามาให้เพิ่มเติม จะเข้ามาให้เพิ่มเติม โลกเขาเจริญก้าวหน้าทุกวัน เอามาละมัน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  เอามาละมัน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  แฟนเขาจะใช้ละพบกันดีที ไปป้า มาวันนี้ละมีแต่แนวดี แนวดีละก้าวหน้ากว่าเก่าละพูนหมู่เท่าละมีหน้าเชิญบาน ซุมละหานกับฟ้อนซอยหมอลำ ซุมละหานกับฟ้อนซอยหมอลำนะ เอาบุญไปนำมาเสพมันไปพร้อม มาสะพอนเอาพากันไปนั่งอาหารหลังเมื่อหัวซุมเจ้าบ่หลาย เมียบ่หายบ่เจ๊ยามเมา ผัวบ่หายบ่เอื้อยยามเมา หรือเขามานำมาซอยกันเอาไว้ ไผนั่นผู้หันหน้าหันหลัง หันหลังหรือยันเมียด่า สร้างมันต่อหน้าเดี๋ยวเมียหาย อย่าสน ทุกคนเข้าใจกันแล้ว ทุกคนและเข้าใจกันแล้ว บัดยามมีบุญแล้วเฮาต้องม่วนซื่น ชีวิตของเฮาให้มันราบรื่น บุญหายอย่าไปหนีกันมาตั้งทีละแฟนเขาชาวบ้าน ชาวบ้านหาความสำราญ สำราญเอาไว้จักหน่อย อย่าไปรอคอยในวันข้างหน้า ดีหายสองบ่เห็น ดีหายสองบ่เห็น แล้วเปล่าเน้นความม่วนเอาเลยลูกพี่ บัดตายเป็นผี แล้วคนยาน ขอบคุณอาจารย์นักดนตรีเด้อครับ ทีมงานเจริญเจริญเด้อแบรนด์นะครับ ขอบคุณหลายๆ ก็แล้วกันนะครับ สานฝันการดนตรี สุดยอดนักดนตรีอันดับหนึ่งของบ้านเปาะ อำเภอขอบ้างครับ เพราะว่าเบิดบ้านมีอยู่ทีมเดียวนะครับ ขอบคุณหลายๆ ก็แล้วกันเด้อครับ อาจารย์นักดนตรีเฮา เอาม่วนๆ หาบ่อนจอด หาบ่อนลง หาบ่อนเซามีแฮง กินเบียร์นำกันซะก่อน เบิดพอดีครับ เช้าสองแลงสองเนาะ เดี๋ยวให้น้องมาจัดให้เด้ออ้ายเด้อ เสียงตบมือสวดๆ ให้เสี่ยโกะนะครับ วันนี้แสดงความยินดีนะครับ แสดงความดีใจนำอ้ายชาย แสดงความดีใจนำเอื้อยนะครับ กับพี่น้องชาวบ้านสะพูครับ เดี๋ยวมาฟังลำม่วนๆ เด้อพี่น้องเด้อ เอ้า บัดนี้พี่น้องครับ บ่เป็นการเสียเวลา บ่เป็นการเสียนาฬิกา พี่น้องด้านหน้าเวทีนะครับ ผมชัดชัยมีโชค ขอฝากตนฝากตัวฝากไว้ส่ำนี้ซะก่อนเด้อแม่เฒ่าเด้อ พบพ้อกับนางเอกสาวดาวรุ่งประจำทีมงานครับ เสียงปรบมือดังๆ ต้อนรับน้องส้มณัฐธิดา ธเนจรครับ